ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាខ្ញុំណាមានប្រពន្ធមានកូនតែខ្ញុំកណារស់នៅមិនចុះសម្រុងនឹងគ្នាខ្ញុំកណាគិតចង់ទៅបួសតែខ្ញុំកណាគិតចង់ខុសឬត្រូវអឺបើយើងទៅបួសព្រោះតែមិនចុះសម្រុងវាខណៈជារឿងខឹងយើងអត់បានជ្រះថ្លាណាអឺមិនបានជ្រះថ្លាហើយមិនបានកើតសង្វេគយើងលឿនណាយនឹងជីវិតអីមែនទែនរស់ផ្លូវដែលប្រសើរអាគិតថាសម័យនោះសម័យហ្នឹងវាពិបាកបន្តិចរឿងតបុះសម័យហ្នឹងថាអញ្ចឹងទៅតែកន្លែងត្រូវហ្នឹងវាតិចកន្លែងត្រូវហ្នឹងតិចបើយើងតបុះវាខណៈលក្ខណៈកិច្ចពីបញ្ហាអីប៉ុណ្ណឹងប៉ិនត្រូវដឹងថានៅវត្តហ្នឹងក៏មានបញ្ហាដែរនៅវត្តហ្នឹងបញ្ហាដែរហ្នឹងមកលោកជាសឹកវិញហ្នឹងវាមិនជាឯករាជ្យទេនៅវត្តលើភាកច្រើនមិនឯករាជ្យទេវាមិនមែនជាមនុស្សមិនមានអ្នកហួងហែងអីត្រូវមានអ្នកហួងហែងហ្នឹងនៅវត្តមួយមួយមិនមានជាលក្ខណៈឯករាជ្យទេមិនដូចលោកសម័យពុទ្ធកាលណាសម័យពុទ្ធកាលតបុះគឺរួចខ្ទេចមកអត់មាននៅក្រោមឥទ្ធិពលណាទាំងអស់នៅតែក្នុងអវាទគ្រូអាចារ្យហើយនឹងឧបជាទេនឹងអ្នកបួសពីដើមអញ្ចឹងបើយើងនឿយណាយនឹងផ្ទះសំបានទៅបួសដូចសម័យពីដើមអានឹងថ្មគិតថាម៉េចឯងទៅចុះហើយពីព្រោះមានការសិក្សាត្រឹមត្រូវទោះបីចេញទៅដោយបំណងមិនសូវល្អគ្រាន់តែជាការគិតចេញពីបញ្ហាក៏ដោយក៏ប៉ុន្តែទៅដល់បានរៀនត្រូវដូចយុសកលបុត្រអញ្ចឹងណាដល់ឃើញអញ្ញាញ៉ៃពេញទៅបរិយពេញទៅប្រាសាទអញ្ចឹងទៅអូនស្រីស្រីនឹងឆ្លោះគ្នាតោះគ្នាចំណែនគ្នាទៅបូនសិទ្ធិស្រីច្រើនហ៎ដូចចឹងទៅក៏ឃើញទៅទីនេះក៏វឹកវោអីម្លេះទេធុញអាធុញហ៎มันជាឃើញធัวឃើញអីឃើញធុញដើរចូលទៅព្រៃហ្នឹងធុញផ្ទះហ្នឹងធុញប្រាសាទហ្នឹងមិនទៅក៏បកនិស័យល្អទៅជួបព្រះយើងឥឡូវវាមិនបានជួបល្អអញ្ចឹងចេញពីយៈទៅជួបបិសាចហ្នឹងបាក់បានព្រះអង្គថាមនាលកលបុត្រទីនេះស្ងប់ស្ងាត់ល្អណាស់អត់មានវឹកវោអីទេណាព្រះអង្គហៅមកអង្គុយពយលទៅសម្រាប់គុណធម៌តែប៉ុន្តែយើងឥឡូវទៅមិនស្រួលរៀនមិនស្រួលបដិបត្តិមិនស្រួលវាខាតណាខាតអញ្ចឹងមានអ្នកមានបញ្ហាចង់រត់មកបួសមួយថ្មច្រើនណាស់ស្ិនថ្មពយលរហូតដល់លែងចង់បួសមានគ្រូសាមួយនោះអាសុំរក្សាសិទ្ធគាត់ចុះគាត់រត់មកកន្លែងអាហ្នឹងគាត់ហ្នឹងសុំបួសហើយអាសួរតែមានរឿងអីមានរឿងអីខ្ញុំចង់បួសអត់អីកណាជ្រះថ្លាចង់បួសប៉ិនមើលមុខមានបញ្ហាពីផ្ទះមកចង់បួសប៉ិនឲ្យសភៅរៀនធម៌បួសទៅតិញភ្នែកទៅណាមើលមនុស្សនឹងមិនមែនជ្រះថ្លាបួសទេពីខំអ្នកផ្ទះរមងតាមើលអាមាតាកតងពុទ្ធាស្គាល់ដែរតាកតងទៅផ្ទះបានដឹងថាមានបញ្ហាមានខឹងពួនហ្នឹងអាមាជាប្រវាងយកហើយពួនហៅទៅវិញក៏មិនទៅហើយប្រពន្ធឲ្យគេមកតាមក៏មិនទៅអត់ចឹងណាហើយប្រពន្ធនោះក៏ចិត្តខ្លាំងដែរទៅហើយតោះអីចឹងទៅបានអាត្មាតាកតងទៅប្រពន្ធគាត់ហ្នឹងនិយាយពយល់ទៅហើយកូនគាត់ក៏តាកតងមកអាត្មាដែរកូនគាត់នៅរៀននៅសូត្រប្រម៉ែអ៊ំបែកបាក់គ្នាទៅមានបញ្ហាដល់កូនណាកូនគាត់ក៏ទេមករបងអើយជួយផងដឹងថាប៉ាកណានគាត់គ្មានចេះឆ្លាតអីគាត់ទេគាត់ទៅនឹងចង់ឈ្នះទេអាម៉ែក៏ឃើញអញ្ចឹងដែរអញ្ចឹងទៅឲ្យណែមកតាមក៏មិនទៅថានៅបួសនៅបួសបើរៀនធម៌មើលគ្មានចេះទេអត់ទេអាត្មាបយលប្រពន្ធនឹង
มาทานโยมาทำไมนั่งกูเปล่าได้จะเปล่าเปล่านั่งเรื่องแต่จังแต่ปนัดธาปปวนแจกันติดนั่งดูกับมวลเท่าทั้งไงเตะไม่ไหนเตะมาทำแบบโยมแบบอ๋อสิ่งใดสิ่งไรเงี้ยแกจะมวยไปได้มันเกิดโกนเตะโกนจิตปลองจิตไอ้จังเว้ยมาเอาเมียบีบจังไอ้ปะปอการศึกษาบอกโกนมาปรับกดแล้วเมาเนี่ยกลมเมาท่าอันนู้นสั่งอันนั้นเลือดหลัดกัดเช้าเลยกูยังปีบีเนี่ยนู้นเรียนนั่นคือตอนนั้นไปกูนั่งจำกูไปร้องให้เลี้ยงคนไอ้เลี้ยงเนี่ยมันดังเลยก็ถ้าเธอไม่มาเฮาให้มันเมาเฮาจังไม่ตึ้มหนึ่งงูจะเอากันนะเธอไม่ยังไม่เมาครูไหนเมาให้หมดดอกกลมโรเรื่องโรให้ได้หมดดอกสมโตปกเวียยังแบบเข้ามาดองเองเช่นจังตันติงเตอร์แล้วน่ะเหมือนไอ้ทำไมยีปียกเอกล้างกอดเมาดอมเมาก็ใจคะแนนน้องเอาไปน้องกดเลิกประตูใจใจใจนะไอ้ก่อนน้องกดเธอตามทำไมกดสมโตไอ้ใจนั้นทำไมน้องน้องมาลืมบ้านเราจะตุ๊บกูเธอทำไมฟังกูตะเวงตะเวงบาดไอ้เนี่ยจังเราได้ครั้งไม่บุ๋ดเลยจัดน้องเบื่อขมิ้นจังบุ๋ดกันจังจังมาเพลินดอกเสียเวียนนั้นดอกสายเอาไปชกคังซะนั่นนะเอาไปชกคังซะนั่นนะชกคังชกตัวซะนั่นแต่เออแล้วโอ้ละเอิญคนนี้ห้าวไปแต่บองเดี๋ยวเนยนายนะชีวิตนั่งเดี๋ยวเจ๊เต้โอ้เนยไอ้เจ๊เจ้าตัวจำเท่าคนนี้ให้จำหมดบุกไอ้กระปุกชลุกนี่นะกระปุกกระปุกไอ้ไปนั่งคนจังรถเกิดปัญหาไปไปบุกโดยที่แม่เมียนหลบมวยเพื่อการโจ้คนนี้ไอ้กระดาษเปิลบ้านเมนเทนต์ทำไมอ่ะมันจังชกไปโดยการประกาศวัดมณีรัตนารามจังเนี่ยโยมสันเอาแชมป์เนี่ยรู้เอาตั้งอ่ะนั่งแต่บางทีมาแผลทำใบไผ่เด้ออ่ะปะบ้าครั้งอ่ะบัดมาได้นะทำไมมันตอนนั้นดิคำสมาวิ่งยิงทำไมคำสมาวิ่งนั่งจอลพิชูมัดนั่งอ่ะปะบ้านั่งทำไมตอนนั้นเลยมาแผลกัดจังเป็นไงกร้อยแบบท่าเรียกจำรานเฮาไอ้เมื่อเต้าแบบขมิ้นขวักขาดไอ้ติดเต้การศึกษานั่งแบบไอ้ตัวมุกครูนไอ้บานเฮาเนี่ยนั่งทำไมจับไปเลยไปเลยเนี่ยเป็นคนพยไอ้อาปะบะคลังนั่งทำไมอัดบัดเลยนะจังแต่ปะบะคลังทำไมอัดตัวไหนจังมันตุ่มหลบอาปะบะรถเจ้าแล้วอ่ะเนี่ยอัดตุ่มหลบจังปะบะนกดอกแสนนกหล่อดอกเบี้ยสูงจังเต้าจังยังเต้าเราไปยังเต้ายังเหม็นคังในคังนู้นอัดตำรับจังทำไมอัดตำรับอัดตำรับอ่ะคังปีนั้นจริงตัวนู้นที่อ่ะคังปีนั้นจริงตัวนู้นที่อัดตำรับจังไงโคตรคลุ้นนะตำรับจังโคตรคลุ้นฮดลูกซองนั่นก็ได้อ่ะตำรับจังดอกเมียประเดี๋ยวเมียประป้วนแองแต่คังอันเต้าเตี้ยนะอันเต้าเตี้ยนะยังบันจ้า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 กับเมียนตำรับแต่ลูกบุญยูดานวัดฉันสักตะเวนกับออยโก้เนี่ยจะจะสลบไหมกดพลับนั่งลูกคังวัดมวยรถตู้วัดมวยนั่งกันมอยโก้เนี่ยแต่ติ้งยังสักมาเว้นโยโก้นั่งคังหดเจ้าโก้นั่งเด็ดนั่งจังจังท่าจังบัวดาสไลส์รูสันสลบคนนี้ไม่ก็ได้ดาสไลส์รูสันนะนั่งไงจังมาบัวมาทางปุ่งคังคนนี้ได้นั่งรัวถอยเคยไงเคยอย่างทัวคังไงเชียร์ไซส์มาใหญ่จังเต้ามาเหมือนดังถ้าเต้าปะปวนบ่เนี่ยซูนุ่งยับปะปนนั้นมาเหมือนดังให้ปันทาหยับนั่งให้แต่ยังเถ้าดัสไรสันยังไงดัสไรพลอยชัดยังบานสันไอ้กรมสังคมทาบ่บัวนี่อะเรื่องนู่นก็หลายบัวนั่งก็เรื่องปะบ้าไอ้ปะบ้าเชียงเรื่องนู่นเตะเตะนั่งจังมันนั่งนั่งมันต่อติดติดชั่วโมงจันทีเมาก็น่ากำปองเมียนตุ่มเงินบ้านใบคายหายยำก็น่าโจจัดสนับโถหายหนึ่งโถสมดคือเขาพลายการมุนหรือมือชมกันนะเป็นวัยชราหายเถอะชมกันนะโจจัดสับท้อ
โจจัดนั่งโจจัดมาลือโทรจะโจจัดจังเต้าไออัดโยลไอ้นายไอ้บัทาสดับโยลเต้าไปเจริญคลาสบายจัดเมนไอ้พลายไปอัดเมนจัดเชียงมนดูกับเมนเชียงมนอัดเมนไอ้ปัญหาที่เป็นกันนะบ่อัดตึงโยลจะตะลือลือจังเต้าจะตะลือปลุกปลุกท่านั่งบ่มาไปจัดเชียงมนไปนายหรือก็จังโกนั่งจังเอาแต่สับลือทอจังเตอร์ตอนนี้บัตรสับเตอร์วิโยลเตอร์กระทลาเตอร์อันเป็นไอ้จำลายของเยื่อเรื่องจำราอันเตอร์จำบัดเพย์ไอ้แม่นะลำเซิงหงก็นะบัตรสับโทรปองจรานให้ก็โยลเต้าจรานได้ให้พี่เยี่ยมปุ่นโยลปรับกรุษาเมดาเบดากอดพิจารณาให้ก็โยลเต้าคลักคลักได้แต่เบาจิตโดนกันนะเว้นปุ่นโยลอย่างนี้ก็มันสดับให้แทนแต่งขังตีดปลุกกอดชื่อมังกรเหนียบอัลได้กอดสดับลูกซองมวยจุ่มหนูมวยอังได้ก่อแสงเดือดพนมท้าช่วยเอาสังคมขมายบานศกให้จิตโดนแทนแต่งในใจท้าเกทเฟอร์จังกรุบเนื้อตากันนะกูแต่บรรทออประโยชน์กัดเตี้ยเอาโยลเต้าหรือก็บรรชบตำหนังอันนั้นมือตามสถานะเพียมมนุษย์ก็มันข้อปีดามเชอร์ไหนยังสอยตะกันอดเดอร์อดเคิงจับหรือไอซองเฉียสวัตเตอร์สวัตเตอร์ยังเคิงจังไหนสอยไอเตี้ยแต่แบบสอยตะเคิงหล่อไอมอคลาดได้อันนั้นจะตาคอมนั่นนะยังบันเตรียมสามาสัมปุ่นอังปองพร้อมแต่เนี่ยเมียนอปะในไซแต่เมียนอปะในไซนั่นคือท่านยัยเต้าเคยแบบลุล้อโดยยังสาวแต่นำยังสาวดามเชยยังสาวเต้าปลายสลักปลายไอ้นั่นแบบลุล้อใช่ไหมสาวเจ้าไอ้สาวเจ้าสวัสดิ์สวัสดิ์ลุยกลัวล้อสาวไอ้เจ้านั่นไงให้มายางเทียบเวมันเมียนไอ้จำไรเต้แปะในไซมอบเซ็งเซ็งนะกลมคังก่อนไอ้หนัดก่อนนั่งไงเนี่ยสู่นั่งนั่งยลละรอมมวยท่าเพียซามวยแต่ยังปะบ่าเด็กนี่คือเพียซาติดแทะกายยลละมนุษย์ขนมปีพบโลกก็ไอ้ยลเตอร์ปังเรียนเพียซามวยเจ๊ต้องอ้อคะแนนน่ะเพียซาไอ้ก็ได้เอาแต่เรียนเจ๊ต้องอ้อคะแนนน่ะเพียซาใหญ่ปนับเพียซาปัญญาเพียซาดวงจัดเพียซากลุ่มนัดเพียซายลเตอร์นี่อะไรนั่งอะไรปูเปียปอนหนึ่งกาเพย์คลายเปียปอนหนึ่งกาจองบานศกไอเซิงเซิงจังตื้อกึศเฟอร์ไอมนุษย์เมียนกาเกิดเขาขณีจังบานเปรอะบรมครูปองเมียนปณิมทาปริสตามาซาละไทยนั่นคือเต้ากรุบปาริบอดถึงอ๋อนั่งปราบบ้านแต่เนี่ยเมียนอปะนิสัยนั่งไงส่งใบแต่ใบดาขมิบบ่อนประหัดบานพอดังยังมันโยมเนี่ยกดผมบ้าจัดเรื่องมาได้ขมิบกดยายบานกดทางกดเตยนะประจมไปนะยายเต้ากิสดำยายมาได้ขมิบยายบานประจาวไอหัวไงจำหายอ้อยลอยอ้อยกะใจติดนู้ดไปมันเจ็ดเต้าซะกดผมบ้าจัดก็รู้ด่าทำไมบานพอดังให้เจ้าโยมโยมไอ้นั่งเทยโยมไอ้นั่งกิสัยปะหายปปุ่นยายเอาขมิ้นบานพอนั่งสอบปปุ่นนะปกขมิ้นปองเถ้าปกเมียทิศให้เถ้าปกขมิ้นขังเรื่องปองตะบัวเจ้าลังเจี๊ยปองละหดลังไอปองเคยนะใบดาขมิ้นจิตออกประจุนนะให้ต่ำกายปลายทิศเล่นรัวตือจะมวยประหลาดนั้นกึศทำเบอร์ปองส่งถมาโตหรือก็เชียร์ทลาดาบาไอต่ำมาดองตือก็เวรอนเมื่อใดแต่บางนิมนต์ยังเติมจมูกเปล่านั้นไอ้โน่ลือท่าลือเรียกจะไปรอหมอปราบท่าโกนภาษาบางกระโปรงตำเมียนตำนาชิบูมารอบางไอ้ไอ้โน่ตาไอ้ตกบัดเทียนโอโก้กับไอ้โจลไอ้เมียนตุจอมจูบหมกเฮาสัตตะจอมจอมชิบูอามึงยังมองนะเฮาปุ๊บปุ๊บนั่นไงอันนี้ยังกันแต่บางเท่าเท่าบางเท่าไงหึงบานมันบานบานเฟอร์สันยังเมนบ่มนองได้ปปุ่นตึ้งสัตว์จุกจี้สัตว์ตรึบานตรงอ้อย
ปนแต่ปองเถอะบานเถอะหายปนแต่บ้านเชี่ยเกี่ยมันสับเกี่ยมันตามเต้อนั้นตามยะทากรรมเต้ยังมันทำงานเคยเปียโยมเปล่าแต่นั้นกัดเคยสร้างมันในเพิ่มเสาตึ้งน้องนะก็ทักไกลโลบริษัทเมื่อมาเป็นซ่อมเอาทำงานใหญ่ไอ้การนั่งเล่าจิตตรงจัดได้ตึมจัดได้ลางติงเลือกแผ่นจัดได้กล่าวนั่งไอ้ทำไมก็ท่าหึเจริญใจนิ้วทมทมเอาให้กูใจเกิดครูนายคลาบ้านก็ท่าขมิ้นใหญ่จังเต้อับยายจังตาเนี่ยยายจังตัวเราคอนเฟิร์มเอเก้ก็ได้จ้ะยายจังตัวเราคอนเฟิร์มเอเก้การตัวเขาเถ้าบอกเมย์ก็เต้าตันใหญ่เต้าตันนายน้อมไอ้ธรรมดาเจ้าบ่นนายน้อมเกมสลับเต้สำคัญยังบ้านเฟิร์มการเงียบบ่อยยังสั้นหาวยายสั้นเกมสลับอันนั้นโยมอดประตูแต่ประตูอ่อยลงจังไอ้ลูกคนอันใหญ่ยมอัดประตูลงเว้ยยมประตูลูกคนถ้าจังมือยมอ่ะเอาตะโกนยมปั้นหน้าก็ยมใหญ่ได้กลมท่าอยู่ปั้นน่ะโกนบ้องก็ยมนั่งแต่งใหญ่เมียนโกนเมียนเจ้าที่ไทยก็ได้แต่ยมเคยถ้าขอกยมห้ามใหญ่หึงตามตามหึงบอกเก๋ลูกคนก็ได้แต่ยมเคยถ้าเพื่อไอ้มันซ้อมยมแบบไหมหึงตามตามบอลลูกคนเด้อลาวจักโยมแผบติดลูกคนมันตามกึ้งบอลลูกคนเด้อแต่โยมบ้านเถื่อให้โยมอดเอาสดายข่อยทั้งกานั้นนึกเคยสดายบ้านแผบเนี่ยยังสำคัญยังบ้านเถื่อโดยเนี่ยสัวยังบ้านประโยชน์ละยังประโยชน์มันสับมันเถื่อไหมสัตว์โลกยังบ้านเถื่อกลางเลยบ่อยเยอะมาจำหลอดไปยังโยมจังไปหอไงนึกมาไปโยลไฮพอลกัมพอลอะไรจังนะสำคัญมาบ้านเธอเฮ้ยเนี่ยนาสดาบานปนน้าโยลปนน้าปนนังไอ้ชีวิตมาเมียนแต่ปนนังหมดเมียนแต่มุ้ยไอ้มาเธอไหมเมียนยัยจังไอ้สำคัญมาเธอไอ้คือสดายไอ้ที่บุญบานเยี่ยนนั่งมันสดายบนต่อติดติดนี่โดยเจี๋ยประสงค์เนี่ยสัวมาเนี่ยสัวท่าชมูรีติตีรีติตีจังปอนกันนะกรุธนาจราจอต่อเนี่ยระโหดนุปอนกันนะบานสัวท่าตาเมียนบานบองปอนยังเจ็ดเต็มตาเมียนบานบองปอนยังเจ๊แต่เมียนเหตุการมันละอ้อจังสงสัยแต่เหตุไอ้บานจะบองปอนเจ๊แต่เมียนเหตุการมันละอ้อจังกาณาชลัยทัชนามนี้ปอนสำนางมันละอ้อเต้หายกาณาห้ามมันเอาชีตุนัดแต่กาณาเจ๊แต่ในใจปราปอนได้ได้สลายปลุกคลายปอนจริงแต่กราคลายดูหมดโตติดแต่กาณาเมียนโตเอาไว้เต้เป็ดเมียนบ่มนองละอ้อเป็ดเมียนบ่มนองละอ้อคือเจ้าก็สั่นละจิตตอนนี้บุญยังเมียนบ่มนองในใจอ้อยชื่อทางเวียจึงไรจึงเจ้าอันนั้นเวียจิตโตได้บุญยังเวียขวาสมาธิเพียบขนมกาไปอยู่ละนั่นไงเฮ้ยเนี่ยมนุษย์ยังปะทอดเจ้านั่งจังกระปงแต่รู้นึกสอกนั่งไม่ได้ปนได้แต่เมียนครูประตอบกับเนื้อตั้งสมัยตัวเคยใส่มาจังวายอันนั้นก็จะออกแก่ได้เลยแต่ถ้าไตรเงียบเฉลี่ยฟ้องไตรขนมส้มเฉลี่ยปลาดาก้นหรือใส่ขนมกระบุนเฉลี่ยดอกตะเปียงนะจะออกแก่ได้เกย์โรซี่ไปเลยยังที่ผมพยายามทำตัวไอ้ตัวเราเรียบแต่เนบเรียบไอ้ตัวอันนั้นจะตัวจะคลายอันระบักเกย์ตัวจะแต่จะจนระบักเนี่ยเธอกระซากระทาเธอยนไอ้น้องคือยังคลายตัวเจียแต่ตัวจนบอกแก
นั่นไงยังขณะยังมันศึกษาปีเรื่องปิดยังตายสมัยตะเลเรื่องมันปิดขณะยังมันศึกษาปฏิบัติตะเลเรื่องได้กลมกลมปรากฏยังนั่งตายตายสมัยตะเลเรื่องได้มันปรากฏใส่ใจเรื่องปรากฏสัจธรรมในขนมชีวิตใส่ได้กลมกลมเคยกลมกลมลือกบงดังคลันดังรูดังภาพทับแปะขนมขณะนี้ไอ้กู้เจียรบบอกปิดได้กู้กำหนดดังแต่ยังอดดังอันนั้นยังตัวดังแต่ขยมครัวไอ้ขยมครัวไอ้คิงไอ้วิเชกิชานไอ้วิเชยหม้อดอยมันไอ้โมหะไอ้บัดบางตึ๊กฝ่อยังครัวไอ้เพย์บราไอ้ฝ่อยังตัดฝ่อปิธีนี้ปิธีนุได้ยังบอกบังครัวไอ้เจ้าหายตัวโยปิธีแข่งกราวนั้นมาจุ่มรูปิงรถตู้กรุบในกรุบนู่ตัวชื่อศาสนาเนี่ยตัวชื่อศาสนาโน่ตัวกรุบเนี่ยตาเนี่ยกรุบเนี่ยตาโน่กรุนี่กรุโน่ไอ้จังทัศน์ได้สายได้สายยังบ้องบ้องปิดจ้อยังตัวโย่บ้องสมัยสมัยเปรียบรมกรุปปุตตรุงปุ่งเรียนปีรูพองปีจัดพองคือสัตย์แต่อ้อยปีนึกเลอะบ้องได้ปรากฏได้ชื่อบ้องปีสาวบานเม้นสมัยสมัยอาการนักเกิดแต่ยังเมียนกรุไอ้นั่งขึ้นสมัยขึ้นชื่อเรื่องสมัยสมัยวิมีนจะเรื่องประกอบไปเชียร์นะอัดเลยยังไงปัจจัยเบอร์จิการศึกษาตัวเลือกบอกเปิดคอมเมนต์ได้เลยชีวิตนั้นยังตึมกลุ่มแมนดองยังจะทำไม่จังไม่จังไม่จังยิ่งมาสูนมีอันเข่าไอมือสลับมาดองออกมือเนี่ยนั่งเข่าไอได้อย่างไรไอได้ไอ้มันประตูนอลีบีบึ้มมันห่อโดยจามจังงานนั่งจังไรไอ้ครูไอ้แต่การะปัจจัยแบบดอลพร้อมไว้จังไอ้จังการศาสนาไอ้ก็ได้จังการศาสนาอุทัพเปรียช่วยนั่งไม่ก็ได้ช่วยใดคลาเนอร์โนนซีโนนานในสลับสุดเรื่องบอลเปรียช่วยต้องอ่านเป็นเฮ็ดบ่ชีวิตนั้นแต่เวียนมัดจังไงแต่มัดจังไงแต่มาโดนมัดจังไงนั่นไงไอ้นั้นไอ้เจ้าชายตึกบ้านเหม็นสุดับทำไมประโยชน์แต่ทำปัญญ์นั้นตัวเรียนเปียร์ reality of life คือสัจธรรมของชีวิตปิดประกาศนั่นไงเราไปได้ยังเคยชาวบ้านตั้งนานบ่ชีวิตนั้นเสื่อมธรรมดาต่างอ่ะนั่นจังไรนั่นก็ธรรมดาเถิดจังไรนั่นมาไปยังจับเธอไปจังไรนั่นเป็นตอนไปเวียนจังไรใส่เวียเวียนเมียนเถอะเวียนเมียนจังไรใส่เวียเถอะทำมาเจ็ดคือทำมาได้ตรงอ่ะใส่การละน้องชีวิตบ่อยเยอะคือทำมาได้ตรงอ่ะอันเมียนไอ้ได้มันทำมาได้เถอะดูโมโต้ทำมาได้ทำมาได้ไม่มาทำมาได้ปัจจัยไปกรุกรอนดูเลยมันทำมาได้ไหมมีใส่ตัวตกเวียบ้านไงนะโดยประมาณใครมุนโดยโอนสัตว์เนี่ยทำไมมวยตามธรรมดากัดแปะหมดแปะหมดแล้วตื้อทำไมดังมาจูบทำไมตอนนั้นก็กัดแปะหมดนะหมดสวัสดิ์เพียงตอนหมดดองนั้นกัดตัวหกใบจิตนั้นกัดขันรถตุ่มกับตัวมอเตอร์เกมเพลย์นั้นมาเพลย์ได้กัดอัดแปะหมดนั้นปิดบล็อกเต๋อแผลมาเว้นใบกระบาสลับอันนั้นไหมยังสู้ตัวรอตาสมโนอัดจะไหลหัดไอหัดไอสมนุนน้องอัดจำไล่ด้วยจำไล่คือไม่ได้ทันจังไอ้ชีวิตน้องจังเวลาแต่หน้าการน้องคือจังไอ้น้องชอบอ่ะถ้าชีวิตน้องจังการเปิดไม่เบียดจังไอ้ไม่บ้าเบียดจังทำเอาไปเบียดจังไอ้เราเธอไม่กำอ่อนจังบ้าเบียดจังทำไม่บ้าเบียดจังถ้าเล่นไม่ได้คือเบียดจังเบียดจังไอ้ทำเจ๊คือจังไอ้รู้ไปจีอนาตานาตาเมเนประกอบอัดบ้านปจีอัดบ้านเวียจังโดยไงมนุษย์ครูแข่งจันใส่แข่งจันออกใบนองขมายเยอะหนึ่งคืนในรีขมายน่ะบอกอ่ะไปจิตดับเบิ้ลนั่นแหละนั่งครูเตี้ยโอเคอันนี้แต่ไม่บ้านจังทำเอาพิงจังแต่การดอลเลอร์เอาครูก็ไปบอกบ้านนะเรื่องปากไก่โดยจันยัยทำแบบอ่อนแหละเนาะปากาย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 เก็บกับมดดดมแช่บ้านมันเต้าอีปากายเมนต์ตะส
sư bậc cai đấy bậc cai pha bên tham ăn bậc cai nữa bậc cai bên bậc cai năng mấy bậc cai năng to hai ao slap bên toàn một đó ta hai slap một đó ngọt đối ta cái này nè bậc cai này dụ khay chiên nè ăn bậc cai không xài tham ăn nè nè bậc cai bên mà nè này chỉ một công chật nè bành một đây nè bạch quân của khang bành gồm một này bần đò pe lo lẽ slap ở dụng khay chiên cái xàm chiên slap anh này ớt bạc cái sả bạc chiên nữa chân mau bị ớt bạc cái bà dụng về nhá thắt dụng khay của mình đấy bạc cái sả là dụng khay thắt đấy nè bạc cái là dụng về đấy ru hai bên toàn mọi đó ta hai mọi đó bạc cái mình bạc cái được khné anh nói đấy bạc put ra tha นัตถกรรมมังสมังเปรียงเวทมีกำลังไอ้คลังยังกำลังกรรมแต่เวมดอลไหลดึกสายเปลี่ยนจังนะได้เคยสายเปลี่ยนสินกันเสาร์ไว้สายเปลี่ยนเวเวียนเวนอมเวเวลเวลแต่จังหรือก็เวเมียนอ่ะเวนอมเสาร์จะเต้าหรือก็เกย์ผลัดไอ้นั่งเกย์เวลเกย์เมียนอ่ะสายเวเต้าหางสายผลิตเครื่องกระป๋องอะไรก็ได้เราเลือกอะไรดึกเสร็จเป็นเวียนนอมเตอร์นะนอมเตอร์เตอร์เตอร์เคลียนอมเตอร์เตอร์เคลียชีวิตนั่งช่างดึกเนี้ยนยังต้องอ่านเนี้ยเราเลือกเสร็จเป็นต้องเตาต้องอ๋อชมาเพื่อกระปั้นเป็นมูลเป็นกระไรนะเถอะเคลียเป็นนะนะเถอะงอเป็นนะนะเถอะชื่อเป็นนะช่างเวียนเตาช่างเตอร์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 จังหวะงอหายไม่น่าไอเต๋มีรถตานารู้เต๋เราเลือกเสร็จเป็นตัวการชูมอร์นะต้องอ๋อแต่คนนี้ยังต้องอ่านทำไมยี่ปอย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 เป็นติดติดขโมยกูสารเฉยมันไอเต๋vậy lâu nắng nắng trắng thì mới là video nó bình lâu nắng thì họ YouTube ở khô chứ có Facebook ở khô chứ nắng nắng tức cọp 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 đồ ngọt bạch tức nè khỏi cái sự đạp nó không mọi được khu sang rồi chia như vậy vậy tức chứ không mọi thì mình xây tiền thì mình tôi rút hay là hột sao mà anh thò mà đàn nếu bây giờ dân vô bị phép sao mà anh thò mà đàn bảo chỉ biết dân cắt bật thôi chờ nó à rương ớt bây giờ nó dân máu thôi chỉ rương miên bây giờ เลิกอุติหอจอมมวยโดยปองหลวงปองยงสะพัดโลกเนี่ยเซสะเพอบานเฉาโลกเบาปลายสะเพอปีไทยมาบานเฉานะโลกเพอบานเฉานะนับเป็ดมาเนี่ยยัยปีจิ๋มเนื้อไปได้ปลาดายัยปีใส่ข้อข้อเฉานั่งยัยยัยคลั่งนั่นเองปีมุนมาเนี่ยคลั่งยัยท่อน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 ปีมุนนะจังไอ้กิโยคลั่งไปยัยคลั่งปะคลั่งคลั่งปีมุนเปียก็คลังคลังน่ะมาตะจูบโลกตะโลกไอ้ละขนองทั้งดวงจ้ะน่ะอะนโมตะเนี่ยบนน่ะบานใหญ่ฉันเป็นน้ำเฮียนน่ะน้ำเฮียนใหญ่ลูกตาลูกเฮียนมองลูกคลายนั่นลูกคลายลูกคลายดำจรงถ้าเกิดเฟิร์บบาปแต่เป็นนั่นลูกคลายตาจรงทางนั่นเปลเรื่องเวมดอลถ้าเมียนจำบัดเป็นอาสลับลูกดูลงกระตุกตึกนะสะกดบัดอายุสามเชียงเดี๋ยวลูกสะกดจังมากันยังยัยคลังเตี้ยดีลูกลูกจะถักคลายอดเห็นยัยลูกถ้าลูกดังได้หรือนั้นมันลงเห็นยัยลูกถ้าลงเห็นยัยมันพอเถอะมันยัยมันกัดได้ต้องงบเลยมันยัยอ่ะยังยัยให้เห็นยัยมันใส่ต้องงบงบไปมันจึงไรมันจึงไรไอ้เตี้ยยี่เวทนี่วิจิงไรสลับไปจิตวิญญาณก็จิงไรได้การมองวิจิงไรเสียไปน้อมจะน้อมชื่อน้อมสลับมาเสริมจิงไรต้องอ่านนั่งไปยังยัยทายังไรแต่บ่ติดทวีอัดยังไรท่านนั่งทำมาได้การจะชื่อสลับจูบไปเสริมทำมาได้ต้องอ่านโอ้ยแต่โยธาจิตวิญญาณทำมาได้จริงไงยุ่งเรื่องเรื่องสมัยนั่งเจ้าล็อกมารู้เติร์ดเฟอร์แต่เรื่องประกอบในยุ่งไหมเทปประกอบไปจีวิญญาณไปสาวบ้านนั่งมาจังมาจังแต่มาจังไงเฟอร์แต่การนี้นะได้กู้เฟอร์เนี่ยเรื่องโมโตเรื่องไอ้นั่งประหยัดต้องประหยัดเว้มชนะเต้เท่าบกเท่าไอ้ต้องเท่าไหมอันนั้นไอ้สมานะอดจีตกแขวนั่งอดดูอดสลับแต่ไปเท่าสลับเมื่อไหร่นะเด็กในประเทศนั้นกันอุสลีหรือก่อยนานเด็กเอฟปีจ้อนนั่งยังเกินมาให้พลาวส่งนี่ฮะบ่มันระหว่างมริกในอุสลีนั่งมาเป็นเพลย์เตอร์ไปให้จีจีดับชนะมลเด็กเปลยุกไอ้เตะช่างไงไปพลาวเตะสระเนี่ยเป็นนักจิตพลาวเลยไอ้เนาะเด็กเนาะจอนตีไปอ่ะรับแต่ร้านไปพลุกรุ่งฮอเวอร์
ตบกเนี่ยได้นเลยจำตีปีนะสลับเลยนะไอ้ยังเมื่อปีทนอตะวันพยายามสมัยเด็ดเมนจำใบติจิใส่ถั่วงอปเฮ้ยนะมีใส่เด็ดถ้าธรรมดาสดให้ชีวิตนะคือมันจึงไรมันจึงไรใส่เด็ดจะให้ใส่ได้แบบการล้างชมพูชีวิตสดแต่จีเรื่องกูกำหนดดังคือจีเรื่องปิดได้สมกูดอลปัญญากำหนดดังบานต่างอ่ะหนึ่งดาตามประพุทธเวิร์ลมารูเรื่องประกาศชกระเบิดระเบิดจมวยหนึ่งเรื่องอัดประกาศเนียงขยมสมอประกุลนางอาคุณจมพัวแก่ตัวเสนอ